제6장 퇴직급여 보장법입니다. 퇴직급여 보장법은 노무사 시험에서 작년에 40문제 중에 2문제가 출제가 되었습니다. 공부하신 분들은 아시겠지만 퇴직급여 보장법의 양이 상당히 많습니다. 정말 깊게 공부하다 보면 공부량이 끝도 없이 늘어나게 되는데, 제가 역대 노무사 기출 전체를 분석해보니까 퇴직급여 보장법에서 나온 문제들이 점점 어려워지고 있긴 하지만 결국 정답은 핵심에서 나오더라고요. 즉 5개 선지 중에 확실한 정답 선지는 이미 반복된 기출에서 나왔던 선지이고, 나머지 오답 선지들이 이제 어렵게 출제되는 경향을 확인할 수 있었습니다. 드리고 싶은 말씀은 퇴직급여 보장법 같은 경우에는 핵심 포인트만 알면 나머지 선택지는 모르더라도 정답은 고를 수 있다. 정답 자체는 쉬운 포인트에서 나온다 입니다. 지금부터 나오는 내용들이 다 핵심 포인트만 뽑은 문장들이기 때문에 확실히 이것만큼만 가져가시길 바라겠습니다. 네, 그럼 퇴직급여 보장법을 본격적으로 시작하기 전에 기본 베이스 조금만 깔고 가도록 하겠습니다. 일단 퇴직급여는 크게 두 가지로 나눌 수 있습니다. 퇴직금과 퇴직연금입니다. 퇴직금은 회사 내부에서 관리를 하고요. 퇴직연금은 회사 외부에서 관리를 하는 겁니다. 즉 금융기관 적립이 포인트라고 할 수 있습니다. 퇴직급여에서 특히 퇴직연금을 확대해서 보면 세 가지가 있습니다. 첫 번째, 확정급여형, 많이 들어보셨을 거예요. DB형이고요. 두 번째가 확정기여형, DC형, 세 번째는 개인형 퇴직연금이라고 해서 IRP입니다. 조금만 더 공부를 해보면 확정급여형은 급여가 확정돼서 이미 정해져 있다는 거예요. 근로자가 예를 들어서 10년을 근무를 하고 그만둔다고 할 때 퇴직을 했을 때 내가 받을 퇴직금이 얼마다라는 게 이미 정해져 있다는 겁니다. 그러면 그 사이에 퇴직금으로 적립해 놓은 돈을 사용자가 더 많이 불려놓을 수도 있고요. 아니면 투자를 해서 잃을 수도 있어요. 즉 사용자가 운용을 하게 됩니다. 만약에 사용자가 운용을 해서 N1, 즉 10년 후 근로자가 퇴직할 때 지급해야 할 돈보다 더 크게 이윤을 창출하면 이 남은 차액은 사용자가 갖게 되는 거고요. 만약에 투자를 실패해서 줘야 할 돈이 투자해서 남은 돈보다 커지면 사용자가 추가 금액을 부담하게 됩니다. 두 번째로 확정기여형은 확정되어 있다. 뭐가? 기여가, 즉 사용자가 해마다 가입자의 연간 임금 총액의 12분의 1 이상에 해당하는 부담금을 현금으로 매달 납입을 해줍니다. 이 말은 10년 후에 이 근로자가 퇴직을 한다고 했을 때 최종적으로 받게 되는 금액이 정해져 있지 않고요. 중간에 사용자가 일정 금액을 매달 꼬박꼬박 납입을 하게 되면 근로자가 중간에 중도 인출이 가능합니다. 중도 인출을 해서 내가 내 퇴직금을 가지고 투자를 했을 때 이윤이 남으면 근로자는 내가 예상했던 DB형으로 했다면 받았을 금액 N1보다 더 많은 금액을 가져갈 수도 있고요. 내가 투자를 했는데 실패를 한 거죠. 금액 이윤이 높은 줄 알고 투자를 했는데 이윤이 낮아서 투자를 실패하게 되면 가만히 있었으면 N1이라도 가져갔을 텐데 N1도 받지 못하는 상태에 놓이게 됩니다. 네, 이거를 DB형, DC형 구분하는 기준으로 삼으면 좋겠습니다. 네, 즉 DC형은 근로자가 운용한다는 의미이고요. 개인형 퇴직연금 IRP도 마찬가지로 근로자가 운용을 합니다. 네, 그러면 문제 한번 풀어보도록 하겠습니다. 1번, 근로자 퇴직급여 보장법은 어디에 적용되나요? 네, 모든 사업장에 적용됩니다. 상시 5명 이상의 근로자를 사용하는 사업장 뿐만 아니라 상시 4명 미만의 근로자를 사용하는 사업장일지라도 이 사업장까지 모두 포함해서 근로자 퇴직급여 보장법을 적용하고 있습니다. 이게 원칙이고요. 네, 모든 사업장 적용이 원칙이고 예외가 3가지 있는데 이 적용 제외되는 예외 3가지를 기억해 두셨으면 좋겠습니다. 첫 번째, 동거하는 친족만을 사용하는 사업 및 가구 내 고용활동 은 퇴직급여 보장법이 적용되지 않고요. 두 번째는 계속 근로기간이 1년 미만인 근로자 또 적용되지 않습니다. 세 번째는 일주 소정 근로시간이 15시간 미만인 근로자로서, 즉 초단시간 근로자죠. 다음과 같은 3가지 경우에는 근로자 퇴직급여 보장법이 적용되지 않습니다. 네, 2번입니다. 2번, 퇴직급여 제도와 퇴직연금 제도를 구분하는 건데요. 이게 순간 흘려보면 퇴직급여, 퇴직연금 내용도 비슷하기 때문에 그냥 그렇구나 하고 넘어갈 수 있는데 이게 2019년 노무사 기출에서 출제가 되었고요. 정답률이 매우 낮습니다. 왜 그럴까요? 네, 문제가 어떻게 출제됐냐면 다음 중 퇴직급여 제도에 대한 설명으로 옳지 않은 것은 이었는데 정답이 확정급여형 퇴직연금 제도, 확정기여형 퇴직연금 제도 및 퇴직금 제도로 이루어졌다. 이게 틀린 설명이었습니다. 왜냐하면 퇴직급여 제도는 4가지고 퇴직연금 제도는 3가지인데, 자, 퇴직급여부터 볼게요. 첫 번째, 확정급여형 퇴직연금 제도 맞고요. 두 번째, 확정기여형 퇴직연금 제도, 그리고 세 번째, 퇴직금 제도 맞습니다. 하지만 4가지라고 말씀을 드렸죠. 네 번째, 중소기업 퇴직연금 기금 제도까지 포함해서 총 4가지가 퇴직급여 제도로 이루어져 있습니다. 따라서 4번째께 빠진 3가지만으로 이루어져 있다고 하면 틀린 설명이 되겠습니다. 네, 비교해서 아래 퇴직연금도 살펴보면 퇴직연금은 확정급여형 퇴직연금 제도, 확정기여형 퇴직연금 제도, 그리고 개인형 퇴직연금 제도 IRP로 이루어져 있다. 이게 맞는 설명입니다. 네, 3번, 확정급여형 퇴직연금 제도 DB이냐, 확정기여형 퇴직연금 제도 DC이냐, 네, 구분하는 문제입니다. 첫 번째, 근로자가 받을 급여의 수준이 사전에 결정되어 있는 퇴직연금 제도, 또 급여의 지급을 위하여 사용자가 부담하여야 할
부담금의 수준이 사전에 결정되어 있는 퇴직연금 제도를 구분하는 건데요. 아까 전에도 말씀드렸다시피 첫 번째 확정급여형은 근로자가 퇴직할 때 받을 10년 후 받을 금액이 N1으로 이미 정해져 있다고 말씀을 드렸어요. 즉 근로자가 받을 급여의 수준이 이미 결정되어 있다는 거예요. 이거는 DB형, 즉 확정급여형 퇴직연금 제도를 의미하는 문장입니다. 두 번째로 급여의 지급을 위하여 사용자가 부담하여야 할 부담금의 수준이 결정되어 있다. 아까도 말씀드렸다시피 확정기여형은 가입자 연간 임금 총액의 12분의 1 이상에 해당하는 부담금을 사용자가 꾸준히 납입을 해주고 있습니다. 따라서 부담하여야 할 수준이 12분의 1로 사전에 결정되어 있는 퇴직연금 제도는 확정기여형, DC형이라고 보면 되겠습니다. 지금까지 이렇게 이해할 수 있도록 이해 위주로 설명을 드렸는데 도저히 이해를 못하겠다. 지금까지 얘기한 그래프나 설명이 이해가 가지 않는다라고 해도 객관식에서 맞춰야 되잖아요. 그래서 어떻게 외우면 좋을까? 근로자가 받을 게 결정이 되어 있죠. 급여형, 이것도 근까지 써야 돼요. 왜냐하면 이것도 기억이 들어가기 때문에 근로자가 받을 급여의 수준이 사전에 결정되어 있는 거는 확정 급여형이다. 이렇게 근 이렇게 생각을 하면 그래도 객관식에서는 맞출 수 있지 않을까 생각해 봅니다. 네, 그러면 그 다음 문제 4번 가겠습니다. 가입자가 적립금의 운용 방법을 스스로 선정하지 않은 경우 사전에 지정한 운용 방법으로 적립금을 운용하는 제도가 뭘까요? 네, 이거는 사실 미기출이고요. 지금까지 기출된 적은 없지만 어려워진 시험 2015년 시험에서 나올 가능성이 있다고 해서 한번 가져와 봤습니다. 이건 되게 쉽습니다. 가입자가 적립금의 운용 방법을 스스로 선정하지 아니했을 때 사전에 지정한 운용 방법으로 적립금을 운용하는 제도가 뭘까요? 사전 지정 운용 제도, 같은 말로 디폴트 옵션이라고 부릅니다. 디폴트 옵션까지 알아두시면 좋겠고요. 그러면 이 디폴트 옵션이 사전 지정 운용 제도는 어떻게 운용이 되냐? 운용 방법에 대해 알아보면 사전 지정 운용 제도에 따라 적립금을 운용하기 위하여 운용 관리 업무를 수행하는 퇴직연금 사업자가 누구의 승인을 받아야 되냐면 고용노동부 장관의 승인을 받습니다. 사전 지정 운용 방법은 누구의 승인을 받냐? 이게 헷갈릴 수가 있습니다. 금융감독원장, 뭔가 적립금이고 퇴직금이고 연금이고 하니까 금융감독원장이 뭔가 전문성이 있어 보여서 잘 운용해 줄 것 같고 그래서 뭔가 금감원의 승인을 받을 것 같은데 정답은 고용노동부 장관이고요. 사전 지정 운용 방법은 고용노동부 장관의 승인을 받아야 합니다. 6번입니다. 퇴직급여 제도의 설정 및 변경 절차고요. 네, 이거 중요하니까 꼭 기억해 두세요. 퇴직급여 제도 자체를 설정할 때 또는 퇴직급여 제도 자체를 변경할 때는 의견 청취만으로 되는 게 아니라 근대의 동의, 근로자 대표의 동의까지 필요합니다. 퇴직급여 제도를 그냥 퇴직금 내부에서 관리를 할지 아니면 금융기관에 맡겨서 외부에서 관리하도록 할지 또 외부에서 맡긴다면 DB로 할지 DC로 할지 또 IRP로 할지 이거 자체를 설정하는 거는 굉장히 큰일이거든요. 그냥 단순히 대표의 의견을 듣는 것만으로 될 게 아니라 근로자 대표의 동의까지 확실하게 얻어야 설정하고 또 외부에서 관리하지 않고 그냥 내부에서 관리하자라고 변경하는 것조차도 큰일이기 때문에 근대의 동의가 필요합니다. 두 번째, 이미 설정이 된 퇴직급여 제도의 내용을 일부 변경하는 것은 상대적으로 그렇게 큰일이 아니기 때문에 근로자 대표의 의견을 청취하면 됩니다. 단, 불리한 변경일 경우 퇴직급여 내용을 일부 변경한다고 하지만 그 일부가 불리한 변경이에요. 돈과 관련해서 불리한 변경은 정말 큰일이잖아요. 이것도 의견 청취만으로 될 게 아니라 근로자 대표의 동의까지 필요합니다. 여기서 하나 궁금한 점이 생기는데요. 근로자 대표가 의미하는 게 뭐냐? 지금까지 저희가 익숙한 근로자 대표는 근로기준법상 근로자 대표예요. 과반수 노조가 있으면 과반수 노조, 과반수 노조가 없으면 근로자 과반수를 대표하는 자를 근기법상 대표 근대라고 부르고 있었는데 여기 퇴직급여 보장법에서 말하는 근로자 대표는 과반수 노조가 있으면 과반수 노조, 과반수 노조가 없으면 근로자 과반수 자체를 근로자 대표라고 합니다. 과반수를 대표하는 자가 아니라 근로자 한 명 한 명, 근로자 모두 과반수의 힘이 모여져서 이들을 근로자 대표라고 하는 거예요. 왜 그렇게 더 엄격한 기준으로 근로자 대표를 정의하냐면 돈과 관련됐기 때문이에요. 돈. 퇴직금을 얼마 받는지, 500 받는지, 700 받는지 이런 차이가 엄청 사람들한테 중요하기 때문에 퇴직급여제도 돈과 관련됐기 때문에 이렇게 대표하는 자를 의미하는 게 아니라 실제 근로자 과반수를 근로자 대표라고 칭하고 있습니다. 7번, 사용자는 퇴직급여 제도를 설정하는 경우에 하나의 사업에서 급여 및 부담금 산정 방법의 적용 등에 관하여 차등을 두어도 될까요? 안 될까요? 네. 원칙적으로 차등을 두어서는 안 됩니다. 다시, 사용자는 퇴직급여 제도를 설정하는 경우에 핵심은 이거예요. 하나의 사업에서는 급여 및 부담금 산정 방법의 적용 등에 대해선 차등을 두어서는 안 됩니다. 과장 대리 이상은 DC로 하고 사원들, 신규 직원들은 DB로 하고 퇴직 직전에 임원들은 IRP로 하자. 예를 들어 이렇게 적용을 한다면 이렇게 생각할 수 있어요. 사용자 너가 뭔데 전문 지식을 가지고 있는 사람도 아니면서 이렇게 임의로 기준을 설정해서 급여 및 부담금 산정 방법을 적용해버리면 이거는 사용자가 갑질을 할 수도 있고 근로자에 대한 권익을 침해하는 문제가 될 수도 있기 때문에 차등을 두어서 안 된다라고 명시적으로 규정을 하고 있습니다. 네, 8번 퇴직금 수급권,
퇴직연금 제도의 급여를 받을 권리인 퇴직금 수급권에 대해서 담보를 제공할 때 한도는 적립금의 100분의 50입니다. 100분의 100이면 전부를 가져간다는 얘기거든요. 퇴직금은 근로소득이 없어지는 시점에 근로자가 수령하는 마지막 돈이기 때문에 생계보장적 측면이 있습니다. 따라서 전체를 가져가는 건 전부 다 틀린 내용이고요. 100분의 50까지, 절반까지를 한도로 설정하고 있습니다. 9번, 법정 퇴직금은 계속 근로기간 곱하기 31분 이상의 평균 임금입니다. 이것도 똑같이 퇴직금은 생계보장 측면이 있다고 했잖아요. 그렇기 때문에 통상 임금보다 근로자가 실제로 받았던 급여 소득과 최대한 비슷한 수준을 퇴직 후에도 유지할 수 있게 해주기 위해서 평균 임금을 곱해줘야 합니다. 통상 임금이 아니고 평균 임금입니다. 10번, 11번부터 이렇게 풀기 위해서는 뒤로 와서 28번을 먼저 보고 가도록 하겠습니다. 28번은 퇴직금을 수급권의 담보 제공으로 할 수 있는 사유, 또 퇴직금 중간정산 사유 로 삼을 수 있는지, 적립금을 중도 인출할 수 있는지 이런 사유들이 나와 있는데요. 이거를 먼저 보고 가시면 눈에 충분히 익혀둬야 객관식 문제를 풀기가 수월해지실 겁니다. 네, 핵심 키워드 위주로 보겠습니다. 수급권의 담보 제공 사유 첫 번째, 무주택자인 가입자가 본인 명의로 주택을 구입하는 경우에는 퇴직급여를 담보로 제공할 수 있다. 두 번째, 무주택자인 가입자가 전세금 또는 주택임대차 보증금을 부담할 때는 퇴직급여 수급권에 대해서 담보 제공이 가능합니다. 또 본인 배우자, 부양가족이 질병 또는 부상으로 6개월 이상 요양을 필요로 하여 의료비를 부담하는 경우에도 담보 제공이 가능하고요. 담보를 제공하는 날부터 거꾸로 계산하여 5년 이내에 가입자가 파산 선고를 받은 경우, 또 5년 이내에 개인회생 절차 개시 결정을 받은 경우도 수급권의 담보 제공 사유에 해당합니다. 6번, 본인, 배우자, 부양가족의 대학 등록금, 혼례비 또는 장례비를 부담하는 경우, 줄여서 대혼장이라고 합니다. 대혼장의 경우 담보 제공이 가능합니다. 7번, 사업주의 휴업 실시로 근로자의 임금이 감소하거나 재난으로 피해를 입은 경우에도 퇴직급여 수급권의 담보 제공이 가능합니다. 네, 그 다음 퇴직금 중간 정산 사유로 어떤 게 가능할까요? 1, 2, 4, 5번이 동일하다고 합니다. 다시 한번 그럼 볼게요. 주택을 구입하는 경우에도 퇴직금 중간 정산이 가능하고 전세금 또는 보증금을 부담할 때도 퇴직금 중간 정산이 가능합니다. 또 5년 이내에 파산 선고를 받거나 5년 이내에 개인회생 절차를 받을 경우에도 퇴직금 중간 정산 사유에 해당합니다. 세 번째, 6개월 이상 요양해야 돼서 의료비를 제공해야 되는데 추가적으로 본인 연간 임금 총액의 1,000분의 125를 초과하여 부담될 경우 이 두 가지 조건이 갖추어져야 퇴직금 중간 정산이 가능하다는 얘기입니다. 수급권의 담보 제공은 오직 6개월 이상 요양을 필요로 하여 의료비를 부담한다는 사실만으로도 담보 제공이 가능했지만 퇴직금을 중간 정산 받으려면 이렇게 조건이 더 까다로워졌습니다. 추가 조건이 붙었거든요. 1,000분의 125를 초과하여 부담할 때 중간 정산이 가능해졌습니다. 그 다음 6번, 정년을 연장하거나 보장하는 조건으로 단체 협약이나 취업 규칙 등을 통하여 일정 나이, 근속 시점 또는 임금액을 기준으로 임금을 줄이는 제도를 시행하는 경우, 이 제도가 뭐죠? 임금 피크제입니다. 임금 피크제를 시행하는 경우 퇴직금 중간 정산이 가능하다. 그 다음 7번, 소정 근로시간을 1일 1시간 또는 일주 5시간 이상 변경하고 그에 따라 근로자가 3개월 이상 근로하기로 한 경우 퇴직금 중간 정산이 가능합니다. 이게 되게 문제가 바뀌어서 많이 나오거든요. 중요한데 이게 소정 근로시간이 아니라 연장 근로 아니냐라고 하면 틀리고 일주 7시간 아니고 1개월 이상 아닙니다. 다 오답천지로 나온 거예요. 진짜 핵심은 뭐냐? 소정 근로시간을 근로자와 사용자가 서로 정한 시간을 1일 1시간 또는 일주 5시간 이상 변경하고 3개월 이상 그런 식으로 근로하기로 했다면 퇴직금 중간 정산이 가능합니다. 왜 3개월일까요? 라고 하면 3개월이 되면 평균 임금이 달라지게 되죠. 평균 임금을 구하는 시기, 근로자가 근무한 최근 3개월이기 때문에 평균 임금이 달라진다는 얘기는 퇴직금에도 영향을 미치게 되는 거예요. 따라서 퇴직금 중간 정산 사유가 됩니다. 8번, 근로기준법 개정에 따른 근로시간의 단축으로 근로자의 퇴직금이 감소되는 경우 법이 개정돼서 퇴직금이 감소하니까 지금까지 받을 수 있는 퇴직금을 중간 정산해달라고 할 수 있는 거죠. 9번, 재난으로 피해를 입은 경우로서 고용노동부 장관이 정하여 고시하는 사유도 퇴직금 중간 정산이 가능합니다. 네, 마지막으로 적립금 중도 인출 사유를 보겠습니다. 이것도 일부 동일한 부분 같이 보겠습니다. 무주택자인 가입자가 본인 명의로 주택을 구입하거나 전세금 또는 보증금을 부담하거나 5년 이내에 파산 선고를 받거나 5년 이내에 개인회생 절차 개시 결정을 받은 경우에는 적립금을 중도 인출할 수 있습니다. 네. 그리고 6개월 이상 요양 의료비 플러스 본인 연간 임금 총액의 1,000분의 125를 초과하여 부담하는 경우에도 적립금 중도 인출이 가능합니다. 네, 이거는 퇴직금 중간 정산 사유와 동일한 사유로 포함되고요. 6번. 퇴직연금제도의 급여를 받을 권리를 담보로 제공하고 대출을 받은 가입자가 그 대출 원리금을 상환하기 위한 경우로서 고용노동부 장관이 정하여 고시하는 사유에 해당하면 적립금을 중도 인출할 수 있습니다.
또 재난으로 피해를 입은 경우로서 고용노동부 장관이 정하여 고시하는 사유에도 적립금을 중도 인출할 수 있습니다. 마지막으로 핵심만 더 확인하고 가겠습니다. 일단 주택구입, 전세금, 보증금 부담, 5년 이내의 파산, 5년 이내의 개인회생은 수급권 담보 제공 사유나 퇴직금 중간정산 사유나 적립금 중도 인출 사유에 모두 포함되는 공통 요소입니다. 하지만 특이한 점이 대혼장의 경우에는 수급권 담보 제공 사유에만 포함되는 사유이고요. 이렇게 임금 피크제나 법의 개정에 따라서 퇴직금이 감소하거나 3개월 이상 기준이 달라져서 평균 임금이 변할 경우에는 퇴직금 중간 정산이 가능하게 됩니다. 또 대출 원리금을 상환하기 위한 경우에는 이 적립금을 중도 인출할 수 있게 됩니다. 지금까지 본 것을 기억했다가 앞에 10번부터 다시 보도록 하겠습니다. 10번, 사용자가 기존의 정년을 연장하거나 보장하는 조건으로 단협 및 취규 등을 통하여 일정 나이, 근속 시점, 임금액을 기준으로 임금을 줄이는 제도를 시행하는 경우, 이게 임금 피크제였죠. 임금 피크제를 시행하는 경우에는 퇴직금의 중간 정산이 가능합니다. 그 다음 11번, 사용자가 근로자와의 합의에 따라 아까 전에 말했던 문제네요. 소정근로시간을 1일 1시간 또는 일주 5시간 이상 변경하여 그 변경된 소정근로시간에 따라 근로자가 3개월 이상 계속 근로하기로 한 경우에는 퇴직금 중간 정산이 가능합니다. 왜죠? 평균 임금이 달라져서 퇴직금 금액 자체가 변경될 가능성이 높기 때문입니다. 12번, 사용자는 근로자가 퇴직한 경우에는 14일 이내에 퇴직금을 지급하여야 합니다. 다만 특별한 사정이 있는 경우에는 당사자 간의 합의에 따라 지급 기일을 연장할 수 있습니다. 네, 기억이 나실지 모르겠는데요. 금기법 36조에 금품 청산이라는 조문이 있었습니다. 사용자는 근로자가 사망 또는 퇴직한 경우에는 그 지급 사유가 발생한 때부터 14일 이내에 임금, 보상금, 그 밖에 모든 금품을 지급하여야 한다는 조문이었거든요. 네, 똑같이 퇴직금 지급에 14일이 적용됩니다. 13번, 두 개가 헷갈릴 것 같아서 같이 비교해 보겠습니다. 퇴직금을 받을 권리는 3년간 행사하지 아니하면 시효로 소멸합니다. 퇴직금의 소멸 시효는 3년. 자, 금전 채권이니까 3년이구나 기억하기 쉬운데 아래 문제가 조금 특이해서 꼭 기억해 두시기 바랍니다. 사용자는 퇴직금을 미리 정산하여 지급한 경우 근로자가 퇴직한 후 5년입니다. 5년이 되는 날까지 관련 증명 서류를 보존하여야 합니다. 즉 퇴직금 중간정산 관련 서류 보존 기한은 5년입니다. 14번 확정급여형 퇴직연금 제도. 가입자의 퇴직일을 기준으로 산정한 일시금이 계속 근로기간 1년에 대하여 31분의 평균임금에 상당하는 금액 이상이 되도록 하여야 합니다. 5번 확정급여형 퇴직연금 제도의 경우, 이게 헷갈리게 나오는데 55세입니다. 55세 이상으로서 가입기간이 10년 이상인 가입자에게 연금을 지급하되 연금의 지급기간은 5년 이상이 되어야 합니다. 이게 10년이냐 5년이냐 이걸 계속 바꿔치기로 나오더라고요. 이렇게 생각해 볼까요? 만약에 가입기간이 5년 이상인 가입자에게 연금을 10년 이상 동안 계속 줘야 한다고 하면 뭔가 불합리한 느낌이 있죠? 따라서 10년 정도 오랫동안 가입한 가입자에게 연금을 지급할 때 최소한 5년은 줘야지 10년이나 냈는데, 이렇게 생각해 보시면 좋을 것 같습니다. 16번은 퇴직급여 보장법에서 매년 1회, 2회, 분기마다 1회냐 반기마다 1회냐 이렇게 헷갈리게 나오는 거를 총 망라해서 가져와 봤습니다. 퇴직연금 사업자는 매년 1회입니다. 매년 1회에 적립금액 및 운용 수익률 등을 고용노동부령으로 정하는 바에 따라 가입자에게 알려야 한다. 다시 한번 정리해보면 퇴직연금 사업자는 1년에 한 번씩 적립이 얼마나 됐고 운용 수익률은 몇 % 났는지 가입자에게 알려야 합니다. 매년 1회입니다. 연말에 한 번 알려주는구나. 만약에 분기마다 1회라고 생각을 해봐요. 그러면은 회사 다니고 있는데 봄 지났는데 너 퇴직금 얼마고 운용 수익률 몇 % 났어. 여름 지나고 나자마자 너 적립금액 얼마여서 더 많아졌고 운용 수익률 더 높아졌어. 그러면 일하기 싫은 근로자가 많은데 분기마다 너 지금 돈 이만큼 쌓였고 몇 %가 계속 알려주면 그만두고 싶지 않을까요? 그냥 제 느낌상. 그래서 너무 퇴직 얘기를 하지 말고 꾸준히 다닐 수 있도록 1년간 꾸준히 다니고 연말에 1년간 고생했어. 너 지금 얼마큼 쌓였고 이번에 5% 수익이 났네. 이렇게 알려주고 내년에도 파이팅 하자. 이런 느낌으로 기억해 주시기 바랍니다. 확정 기여형 퇴직연금 제도의 가입자는 적립금의 운용 방법을 스스로 선정을 할 수 있고요. 반기마다 1회입니다. 반기마다. 이렇게 기억하면 좋을 것 같아요. 상반기, 하반기구나. 이렇게 1년에 2번씩 알려주는구나. 밑에도 퇴직연금 사업자는 반기마다 1회, 즉 상반기, 하반기 이렇게 위험과 수익 구조가 서로 다른 3가지 이상의 적립금 운용 방법을 제시하여야 합니다. 이게 두 가지가 다를 수가 없는 게 퇴직연금 사업자가 상반기, 하반기 이렇게 반기마다 1회씩 적립금 운용 방법 DB형, DC형에서는 뭐가 잘 나가고 IRP가 최고고 이렇게 제시를 하면 이거를 듣고 근로자가 이런 게 있구나, 뭔가 변경이 됐구나를 보고 반기마다 또 변경할 수 있지 않을까요? 위아래가 동시에 같이 가져가야 된다는 것을 말씀드리는 거예요. 반기마다 1회입니다. 17번 사용자가 퇴직급여 제도를 설정하지 아니한 경우에는 퇴직금 제도를 설정한 것으로 봅니다. 퇴직급여를 제도를 설정하지 아니하였다는 것은 퇴직금으로 해서 내부에서 관리할지 퇴직연금으로 해서 외부 금융기관에 맡길지 또 DB, DC뿐만 아니라
아예 내부 관리, 외부 관리 자체를 설정하지 않았다는 의미인데, 그럴 경우에는 그냥 내부에서 하나 보다, 회사 내부에서 퇴직금을 관리하기 때문에 굳이 DB니 DC니 얘기를 하지 않았구나 라고 생각하시면 될 것 같아요. 퇴직급여 자체도 내부에서 할지 외부에서 할지도 결정하지 않았는데 갑자기 DC로 설정한 것으로 본다 라고 하면 말이 맞지 않습니다. 18번 무주택자인 근로자가 본인 명의로 주택을 구입하기 위해 근로자가 요구하는 경우에는 사용자는 근로자가 퇴직하기 전에 해당 근로자의 계속 근로기간에 대한 퇴직금을 미리 정산하여 지급할 수 있다입니다. 아까 전에도 공부를 했지만 주택이 나왔죠. 뒤로 한번 다시 가볼까요? 주택을 구입하는 경우에는 수급권, 담보 제공도 가능하고 중간 정산도 가능하고 중도 인출도 가능하다고 했습니다. 다시 한번 와보면 본인 명의로 주택을 구입하기 위해서 중도정산 사유도 충족이 되고 근로자가 요구까지 합니다. 참고로 근로자가 요구하지 않아도 중도정산을 할 수 있다라고 나오는 선택지가 있던데 틀립니다. 근로자가 명시적으로 요구를 해야 합니다. 이렇게 두 가지 요건이 갖추어졌으니까 사용자는 당연히 퇴직금 중도정산을 해줘야지 의무지라고 생각할 수 있는데 아니에요. 중소기업 같은 경우에는 근로자가 총 4명, 5명인데 한 3명이 갑자기 퇴직을 하는데 중도정산을 하고 싶다라고 하면 회사가 재정적으로 어려워질 수도 있거든요. 그렇기 때문에 꼭 무조건 사용자, 사업주가 나오면 삼성, LG 같은 대기업만 생각하시지 말고 작은 편의점이든 식당이든 이런 걸 생각을 해보면 되게 많은 문제가 해결이 됩니다. 근로자가 요구한다고 해서 사유를 충족했다고 해서 다 줘야 된다고 하면 영세기업 같은 경우에는 큰 영향을 받을 수 있기 때문에 할 수 있다. 즉 정말 사업이 어렵고 경영상의 위기가 찾아올 정도다라고 하면 중도정산이 힘들 것 같다라고 할 수도 있기 때문에 사업자의 재량에 맡기게 됩니다. 19번입니다. 퇴직금 중간 정산 후에 퇴직금 산정을 위한 계속 근로기간은 정산 시점부터 새로 계산한다. 이거는 굉장히 상식적인 문제거든요. 퇴직금을 어떻게 계산했죠? 퇴직금은 계속 근로기간 곱하기 31분 이상의 평균 임금으로 계산을 합니다. 좀 이렇게 다니고 있는데 여기까지 중간 정산을 했으면 이건 날아가고 여기서부터 계속 근로기간을 새로 해야 되는데 만약에 정산 시점이 아니라 처음부터 계속 한다고 하면 사람들이 중간 정산을 하지 않을 이유가 없겠죠. 계속 중간 정산을 받으려고 할 거예요. 따라서 새로 계산을 해야 합니다. 두 번째, 퇴직금 정산 후에는 연차 유급 휴가 산정을 위한 게 아니고 계속 근로기간을 새로 계산하는 것 자체가 그 이후에 퇴직금 산정을 위한 계속 근로기간에만 해당되는 거지 연차 유급 휴가 산정과는 무관합니다. 따라서 틀린 설명입니다. 20번, 확정급여형 퇴직연금 제도 또 확정기여형 퇴직연금 제도를 설정한 사용자는 가입자의 연간임금 총액의 12분의 1 이상에 해당하는 부담금을 현금으로 가입자의 연금제도 계정에 납입하여야 한다. 지금까지 되게 많이 설명을 했죠. DC형을 의미하는 문장입니다. 21번은 퇴직급여보장법에서 되게 빈출되는 문장, 헷갈리는 문장을 가져와 봤습니다. 한번 비교해서 보도록 하겠습니다. 21번, 가입자는 사용자가 부담하는 부담금 외에 스스로 부담하는 추가 부담금을 가입자의 확정기여형 퇴직연금 계정에 납입할 수 있습니다. 또 퇴직급여 제도의 일시금을 수령한 사람은 개인형 퇴직연금 제도를 설정할 수 있습니다. 확정급여형 퇴직연금 제도 또는 확정기여형 퇴직연금 제도의 가입자는 IRP를 추가로 설정할 수 있습니다. 퇴직급여 제도의 일시금을 수령한 사람이나 DB형 또는 DC형의 가입자로서 자기 부담으로 개인형 제도를 추가로 설정하려는 거나 또는 자영업자 등 안정적인 노후소득 확보가 필요한 사람들은 당연히 추가적으로 설정할 수 있습니다. 일시금을 수령했던 DB든 DC든 가입을 했던 간에 IRP 추가로 설정할 수 있습니다. 또 가입자는 확정기여형 퇴직연금 계정, 내 계정이잖아요. 추가 금액 납입할 수 있죠. 따라서 모두 가능하다. 가 정답입니다. 22번 중소기업 퇴직기금 제도는 근로복지공단에서 운영하고 있습니다. 이게 이미 기출된 거거든요. 이게 헷갈릴 수가 있어요. 왜냐면 연금이 들어가니까 뭔가 연금관리공단에서 할 것 같다라고 생각을 할 수 있는데 정답은 근로복지공단이고요. 기억할 수 있는 꿀팁 알려드리겠습니다. 야, 중소기업 퇴직연금 기금 제도가 어디 있어? 소곤소곤 되는 거예요. 소곤소곤 어디 있대? 그거 옮겼잖아. 종로에 있대. 종로가 아니고 중로지만 종로라고 생각해서 중소기업 퇴직연금 기금제도 어디 있대? 소근소근 되는 거죠. 종로에 있대. 이렇게 하면 객관식에서는 맞출 수 있을 거예요. 연금이 나와서 연금 이렇게 생각하시면 안 되고요. 꼭 기억해 주세요. 종로 소근소근. 종로 소근소근. 23번 중소기업 퇴직연금 기금제도는 상시 30명 이하의 근로자를 사용하는 중소기업의 사용자가 설정할 수 있습니다. 이것도 많이 했었는데 중소기업 퇴직연금 기금 제도는 상시 30명 이하의 근로자를 사용하는 중소기업의 사용자가 설정할 수 있습니다. 24번 퇴직연금 제도를 설정한 사용자 또는 가입자는 운용관리 업무와 자산관리 업무의 수행을 내용으로 하는 계약을 누구와 체결해야 할까요? 퇴직연금 사업자와 각각 체결해야 합니다. 퇴직연금 제도를 어떻게 설정할지 결정해서 DC로 할게요. 제가 한번 해볼게요. 라고 했으면 또는 IRP 이것도 제가 운용해볼게요. 라고 했으면 퇴직연금 사업자하고 체결을 해야지 개별 근로자와 사용자가 체결한다?
한번 가상의 상황을 만들어 보겠습니다. 그럼 쉽게 이해가 가거든요. 어떤 회사에 사용자가 있고 근로자 갑이 취업을 했습니다. 취업을 해서 이제 근로계약을 맺으면서 퇴직연금 제도를 어떤 걸 설정할래? DB 할래? DC 할래? 이렇게 물었다고 해봐요. 그럼 사용자 저는 회사에서 관리해 주셨으면 좋겠어요. DB로 할게요. 그래, DB로 하자. 근로계약서에 그래, 너는 갑은 DB로 한다. 그러면 이게 DB로 된 건가요? 아니죠. 퇴직연금 사업자하고 계약을 해야죠. 갑이 가서 저는 A라는 회사에 다니고 있는데 DB로 퇴직연금 좀 가입할게요 라고 하면 은행에서 금융기관에서 예치를 하고 관리를 해줄 거잖아요. 따라서 사용자하고 개별 근로자가 둘이서 그냥 그래 또 DB냐 DC냐 IRP로 한다고 해서 이게 퇴직연금 제도가 체결된 게 아니잖아요. 그래서 조금만 생각해보면 상식적인 문제다라고 생각해 주시면 되겠습니다. 25번 퇴직연금 사업자는 퇴직연금 제도의 취급 실적을 사용자, 개인형 연금 제도의 취급 실적은 제외하고 퇴직연금 사업자는 퇴직연금 제도의 취급 실적을 사용자와 고용노동부 장관과 또 금융감독원장에게 제출을 하여야 합니다. 다시 퇴직연금 사용자는 금융기관에 있어서 퇴직연금을 관리하는 사람은 퇴직연금 제도를 통해서 취급실적 몇 %를 냈어요. 운용 수익률을 몇 % 냈습니다. 라는 실적을 사용자에게 알려주고 고용노동부 장관에게 알려주고 또 금융감독원장에게 제출하여야 합니다. 3명이 헷갈리고 보통 장관 빼고 금감원을 넣던가 아니면 장관 빼고 근로자 대표를 넣던가 하는데 총 3명에게 제출을 해야 하거든요. 그럼 이렇게 생각해주세요. 이번에 퇴직연금 제도 운용 실적이 좋아요. 그러니까 금사세용 이렇게 하는 거예요. 취급 실적이 좋으니까 이득이 많이 남으셨죠? 금사세용 하고 하면 금융감독원장, 사용자, 고용노동부 장관 이렇게 제출해야 하는구나 라고 알면 되고요. 26번까지 같이 보겠습니다. 퇴직연금 사업자는 운용관리 업무 및 자산관리 업무에 관한 계약 체결과 관련된 약관 또는 표준 계약서를 제정하거나 변경하려는 경우에는 미리 이것도 금융감독원장에게 보고하여야 합니다. 이거는 어떻게 외우면 좋을까요? 운용관리 업무 및 자산관리 업무에 관한 계약을 저랑 체결하세요. 또 약관 또는 계약서를 제정하거나 변경하려는 경우에도 제가 알아서 보고할 테니까 저랑 체결하세요. 그러면 이윤도 많이 남을 거고, 즉 저랑 하는 계약은 금 사는 계약하고 똑같아요. 금 계약. 이거는 취급 실적을 어디에 보고해야 하냐? 금 사세용 취급 실적 좋으니까 금 사세용 이렇게 외우면 되고 26번도 계약 체결과 관련해서 이 계약 자신과 하는 운용관리 업무와 자산관리 업무에 대한 계약 체결은 금 계약하고 똑같다. 이윤이 좋을 거니까 금 계약 이렇게 생각해 주시면 핵심 포인트 다 들어가면서 금융감독원장까지 들어가겠죠. 네, 금 사세용, 네, 금 계약하세요. 네, 마지막 문제입니다. 마지막 문제는 이건 실제 기출됐다기보다도 지금까지 공부한 것들을 한번 정리해보기 위해서 한번 문제를 만들어봤습니다. 네, 확정급여형 퇴직연금은 DB형, 확정기여형 퇴직연금은 DC형이죠. 아까도 말씀드렸지만 확정된 급여다. 퇴직할 때 이미 받을 금액이 정해져 있다고 했어요. 갑이라는 근로자가 10년 일하고 그만둘 건데 그때 내가 받을 금액은 N1이다라고 이미 정해져 있다는 거죠. 이미 정해져 있기 때문에 그 사이에 누가 운용을 하느냐? 사업자가 투자해서 불리기도 하고 망하기도 하고 이 차액을 사용자가 메꾼다라고 말씀을 드렸습니다. 급여 수준은 정해져 있다는 거죠. 현행 퇴직금 내가 받을 금액과 동일하다. 네, 1번 급여 수준은 어떻게 되느냐? 네, 일시금 기준으로 법정 퇴직금 이상입니다. 이미 정해져 있다는 거죠. 자, 그러면 확정기여형 퇴직연금 DC형은 어떻게 되는 거죠? 이거는 가입자별로 다르겠죠. 왜? 근로자가 어떻게 투자를 하느냐에 따라, 즉 적립금 중도 인출해서 운용 결과에 따라 다르기 때문에 급여를 얼마 받을지는 가입자가 중도 인출을 계속해서 투자를 했는데 전부 다 망했으면 퇴직할 때 받을 금액은 없겠죠. 가만히 있었으면 N1이라도 받을 텐데. 네, 그럼 두 번째, 사용자의 부담금은 어떻게 될까요? 사용자의 부담금은 이미 N1이라고 고정됐기 때문에 현행 퇴직금과 동일하게 N1을 고정된 금액을 준다. 하지만 사용자가 개인적으로 운용을 했기 때문에 사용자의 운용 실적에 따라 내가 투자를 해서 망해버렸으면 원래 가만히 있어도 N1 줬으면 되는데 지금 남은 돈이 이만큼밖에 없으면 여기 플러스 M을 해서 N 플러스 M1을 줘야 되잖아요. 무슨 의미인지 아시겠죠? 사용자의 운용 실적에 따라 변동이 됩니다. 그럼 DC형은 어떻게 될까요? 아까도 말씀드렸다시피 10년 지나도 이건 고정되어 있지 않기 때문에 사용자는 일정한 금액을 이렇게 납입을 한다고 했습니다. 연간 임금 총액의 12분의 1 이상을 규칙적으로 납입을 하고 매년 1회 이상입니다. 또 가입자는 추가로 부담 가능하다고 했었습니다. 적립금 운용은 어떻게 된다고 했죠? 사용자와 퇴직연금 사업자의 계약에 따라 운용이 되고 또 연 1회 이상 가입자에게 운용 현황을 통지해야 합니다. 말씀드렸잖아요. 계속 얘기하면 이 사람이 그만두고 싶어진단 말이에요. 내 비자금이 이만큼 있구나 하면서 연말에 1년간 고생했다고 연 1회 정도 통지를 한다. 이렇게 생각해 주시면 좋을 것 같아요. 연 1회 이상. 확정기여형 퇴직연금은 아까도 말씀드렸지만 반기마다 상하반기로 1회 이상 변경이 가능하고요. 누가 운용 방법을 설정하죠? 근로자, 가입자가 운용 방법을 선정하게 됩니다. 네, 이렇게 DB형과 DC형까지 정리를 해보았습니다. 지금 이렇게 28개의 문제로 구성을 해보았는데요.
퇴직급여 보장법은 지금 말씀드린 28가지만 숙지를 하시면 지금까지 나온 역대 노무사 기출은 전부 다 정답을 고를 수가 있습니다. 정답을 고를 수 있다는 거는 뭐 물론 세부적으로 틀려라라고 하는 선택지, 틀린 선택지가 나올 수도, 어려운 선택지가 나올 수 있지만 확실한 정답이 있으면 그 정답을 고르면 되잖아요. 여기 28가지에서 문제가 다 나올 거고 앞으로 노무사 기출에서도 여기서 벗어나지 않을 것으로 예측이 됩니다. 문제수가 많지는 않지만 확실하게 숙지하셔서 꼭 퇴직급여 보장법은 100점 받으시기 바랍니다. 감사합니다.